옛날 시골 마을의 하루는 언제나 새벽 닭 울음소리로 시작되었습니다. 이른 새벽, 아직 해가 뜨지 않은 하늘은 푸른빛과 어둠이 섞여 있었고 짙은 안개는 논과 밭 위를 흰 이불처럼 덮고 있었습니다. 그 속에서 닭은 힘차게 꽃기호하고 울어대며 마을 사람들에게 하루의 시작을 알렸습니다. 집집마다 부엌에서는 아궁이에 불을 지피는 소리가 들렸습니다. 어머니들은 새벽녘 차가운 공기 속에서 부지런히 나무를 패어 장작을 아궁이에 넣었습니다. 마른 솔가지를 넣고 숨을 불어넣자 이내 불씨가 살아나 타오르기 시작했습니다. 장작이 타들어가는 소리는 고요한 새벽을 깨우는 리듬처럼 들렸습니다. 연기가 굴뚝으로 피어오르면 이웃집 굴뚝에서도 동시에 연기가 피어올라 하늘 위에 작은 구름을 만들었습니다. 그 연기 사이로 풍겨 나오는 것은 보리밥과 된장국의 구수한 냄새였습니다. 배고픈 시절이었지만 따끈한 밥 한 공기와 된장국 한 그릇은 하루를 버티게 해주는 가장 든든한 힘이었습니다. 어머니들은 아이들을 위해 조금이라도 더 먹일 것을 챙기며 손을 바쁘게 놀렸습니다. 아버지들은 이른 새벽부터 밭으로 나갈 준비를 했습니다. 허리에 수건을 질끈 동여매고 낫과 호미를 챙겨 어깨에 둘러매었습니다. 밭으로 향하는 발걸음은 무겁지만 가족을 위해 땀을 흘려야 한다는 마음으로 단단히 굳어 있었습니다. 그들의 얼굴에는 늘 피곤이 묻어 있었지만 동시에 희망을 잃지 않은 빛도 함께 담겨 있었습니다. 아이들은 아침을 기다리며 마당을 뛰어나갔습니다. 맨발로 흙길을 달리며 서로 장난을 치고 풀잎에 맺힌 이슬을 튕기며 깔깔 웃었습니다. 가난했지만 아이들의 웃음은 마을 전체를 밝히는 햇살 같았습니다. 어른들이 지친 얼굴로 밭으로 향할 때 아이들의 웃음소리는 그들에게 작은 위로가 되었습니다. 마당에서는 닭들이 모이를 쪼아 먹으며 부산스럽게 움직였습니다. 멍멍 짖는 개 소리와 함께 새벽의 정적은 점점 깨어났습니다. 소박한 초가집 안팎으로 하루가 시작된다는 기운이 흘렀습니다. 할머니는 마루에 앉아 이른 손길로 실을 잤으며 아이들을 불러 세웠습니다. 얘들아, 어서 아침 먹고 학교 가야지. 아이들은 고개를 끄덕이며 부엌으로 들어갔습니다. 아궁이 앞에서는 어머니가 큰 솥을 열어 보리밥을 푸고 있었습니다. 김이 모락모락 피어오르며 따뜻한 향이 아이들의 코끝을 간지렸습니다. 어머니는 큰 대접에 밥을 담고 된장국에 시래기를 듬뿍 넣어 국그릇을 내놓았습니다. 아이들은 허겁지겁 숟가락을 들었고 뜨거운 밥을 먹으며 얼굴이 벌겋게 달아올랐습니다. 가난한 시절이었지만 가족이 둘러앉아 먹는 아침 밥상은 언제나 웃음과 정으로 가득했습니다. 마을 어귀에서는 이웃들이 만나 서로 인사를 건넸습니다. 오늘은 날씨가 좋네. 어제 내린 이슬 덕분에 뭐가 더 잘 자라겠구먼. 짧은 대화였지만 그 속에는 서로를 위하는 따뜻한 정이 배어 있었습니다. 길가에는 소달구지가 천천히 움직이며 하루를 시작했습니다. 농부는 소를 이끌며 논밭으로 향했고 달구지 위에는 씨앗 자루와 낡은 농기구가 실려 있었습니다. 달구지가 지나가면 흙길에 바퀴 자국이 길게 남았습니다. 아이들은 그 자국 위를 따라 뛰어가며 장난을 치곤 했습니다. 논두렁 옆으로는 개울물이 졸졸 흐르며 아침의 고요함을 더했습니다. 아이들은 잠시 물장난을 하며 웃음을 터뜨렸지만 곧 어머니의 부름소리에 놀라 달려갔습니다. 그 순간의 풍경은 소박했지만 모든 것이 평화로웠습니다. 이윽고 아침 햇살이 서서히 안개를 뚫고 마을을 비추었습니다. 초가집 지붕 위로 햇빛이 내려앉고
논밭은 황금빛으로 물들었습니다. 사람들의 얼굴에도 따뜻한 빛이 비추어 고단한 삶 속에서도 희망이 있음을 일깨워 주었습니다. 옛날 시골 마을의 아침은 단순했습니다. 그러나 그 단순함 속에 담긴 것은 가족의 정, 이웃의 따뜻함, 그리고 자연과 함께 살아가는 평화로움이었습니다. 그 하루의 시작은 언제나 고단했지만 동시에 웃음과 희망으로 가득했습니다. 그 시절 사람들은 많은 것을 가지지 못했지만 함께 나누고 웃으며 살아가는 풍요로움을 알고 있었습니다. 그리고 그 소박한 아침의 기억은 지금도 우리 마음속 깊이 따뜻한 빛으로 남아 있습니다. 며칠에 한 번씩 열리던 장터는 시골 마을 사람들에게 가장 큰 잔치와도 같았습니다. 평소에는 고요하고 단조로운 삶이 이어졌지만 장날만큼은 마을 전체가 살아 움직였습니다. 아침 일찍부터 사람들은 보자기에 곡식, 달걀, 손수 지은 옷감을 담아 머리에 이거나 등에 지고 길을 나섰습니다. 좁은 흙길을 따라 사람들이 모여들었고 장터로 가는 길목은 이미 활기가 넘쳤습니다. 아이들은 부모 옆에서 흙먼지를 일으키며 달렸고 장터에서 무언가 특별한 것을 사줄까 하는 기대에 눈을 반짝였습니다. 장터에 들어서면 제일 먼저 들리는 것은 상인들의 힘찬 외침이었습니다. 이거 한 줌만 사가시오. 싸게 드려요. 방금 잡은 생선이요. 싱싱하오. 각기 다른 목소리들이 뒤섞여 장터를 가득 메웠습니다. 좌판 위에는 각양각색의 물건들이 펼쳐져 있었습니다. 갓 구워낸 엿이 반짝이며 달콤한 향기를 풍겼고 주전자에서 피어오르는 국밥의 김은 배고픈 사람들의 발걸음을 멈추게 했습니다. 어머니들은 필요한 생필품을 고르며 흥정을 했습니다. 아주머니, 조금만 깎아줘요. 안 됩니다. 오늘은 이게 마지막 값이에요. 흥정 끝에 서로 웃으며 물건을 건네는 모습에는 사람들 사이에 정이 가득했습니다. 엿장수의 가위질 소리는 장터의 상징이었습니다. 챙챙챙 하고 울리는 소리에 아이들은 귀가 번쩍 뜨였습니다. 엿조각 하나를 받아든 아이들의 얼굴에는 세상을 다 가진 듯한 행복이 피어났습니다. 장터 한쪽에서는 풍물패가 북과 장구를 두드리며 흥을 돋웠습니다. 사람들은 발걸음을 멈추고 그 소리에 맞춰 손뼉을 쳤습니다. 어린아이들은 장단에 맞춰 몸을 흔들며 웃음을 터뜨렸습니다. 장터는 단순히 물건을 사고 파는 곳이 아니라 모두가 모여 함께 어울리는 큰 축제의 마당이었습니다. 이웃 마을에서 온 사람들과 안부를 나누고 오랜만에 만난 친척과 반가운 인사를 하기도 했습니다. 장터는 단절된 삶을 이어주는 다리였고 외로운 시골 사람들에게 세상과 소통하는 창구였습니다. 날이 저물 무렵 사람들은 다시 보자기를 챙겨 집으로 향했습니다. 손에는 새로 산 물건이 들려 있었지만 마음에는 장터에서 나눈 웃음과 정이 더 크게 자리했습니다. 아이들은 손에 꼭 쥔 엿이나 작은 장난감을 보며 흙길을 달렸습니다. 그리고 부모들은 속으로 다짐했습니다. 힘들어도 살아갈 이유가 있다. 이웃과 함께라면 더 잘 버틸 수 있다. 옛날 시골 마을의 장터는 단순한 시장이 아니었습니다. 그곳은 사람들의 삶이 이어지고 웃음과 정이 흐르는 소중한 공간이었습니다. 가난했지만 장날만큼은 모두가 풍요로움을 느낄 수 있었습니다. 그리고 그 기억은 지금도 우리 마음속에 따뜻한 추억으로 남아 있습니다. 시골 마을에서 우물은 단순히 물을 길어 올리는 곳이 아니었습니다. 그곳은 마을 사람들의 삶이 모이고 정이 흐르던 특별한 장소였습니다. 아침마다 머리에 물동이를 인 아낙네들이 우물가로 향했습니다.
아직 해가 완전히 떠오르지 않은 시각에도 우물 주변은 이미 분주했습니다. 맑은 우물물 위로 아침 햇살이 반짝이며 반사될 때 그 풍경은 마을의 하루가 시작됨을 알려주었습니다. 아낙네들은 우물가에 둘러앉아 물을 깃는 동시에 이야기꽃을 피웠습니다. 어제 밭일은 잘 됐어? 아이고 힘들지. 그래도 내일은 날씨가 맑다니 다행이지. 짧은 대화였지만 웃음과 걱정이 섞인 이야기 속에는 서로를 위로하는 따뜻한 마음이 담겨 있었습니다. 물동이를 들어 올릴 때마다 우물 두레박이 삐걱거리며 소리를 냈습니다. 맑은 물이 쏟아져 나올 때마다 햇살에 부딪혀 반짝거렸고 그 순간만큼은 세상에서 가장 소중한 보물을 얻는 듯 했습니다. 물동이를 가득 채운 뒤 머리에 인 아낙네들의 발걸음은 무겁지만 당당했습니다. 그 모습은 아이들에게 늘 신기하고 경이로운 풍경이었습니다. 우물가 옆에서는 아이들이 물장난을 하며 웃음을 터뜨렸습니다. 작은 돌멩이를 던지며 물결이 일렁이는 것을 보며 까르르 웃었고 손으로 물을 튀기며 서로 장난을 쳤습니다. 때로는 어머니의 호통에 금세 얌전해졌지만 금세 또 웃음소리가 터져나왔습니다. 그 소리는 고단한 하루를 시작하는 어른들에게도 작은 위로가 되었습니다. 우물은 단순한 물의 근원이 아니라 마을 사람들의 소식이 모이는 곳이기도 했습니다. 어느 집에 무슨 일이 있었는지, 누구네 아이가 공부를 잘한다는지, 멀리 사는 친척이 언제 찾아온다는지. 우물가의 대화는 마을 전체를 이어주는 통로와 같았습니다. 더운 여름날 우물물은 그야말로 생명의 선물이었습니다. 들에서 일을 하다 지친 사람들이 우물가로 와서 시원한 물 한 바가지를 들이켰습니다. 갈증이 단번에 해소될 때 그 청량한 맛은 어떤 음식보다 값졌습니다. 사람들은 그 순간을 두고 세상에서 가장 맛있는 물이라 말하곤 했습니다. 겨울에도 우물은 마을의 중심이었습니다. 찬 바람에 손이 곱아도 아낙네들은 두레박을 내려 물을 길었습니다. 얼음이 살짝 언 우물 속에서 퍼올린 맑은 물은 차가웠지만 동시에 신선했습니다. 아이들은 그 옆에서 얼음을 깨며 놀았고 어른들은 추위 속에서도 웃음을 잃지 않았습니다. 해가 저물 무렵 우물가는 다시 고요해졌습니다. 사람들이 집으로 돌아가고 빈 물동이 소리만이 바람에 울렸습니다. 그러나 우물은 늘 그 자리에 서서 묵묵히 마을 사람들의 삶을 지켜보고 있었습니다. 옛날 시골 마을의 우물은 단순한 물이 아니라 사람들의 희망과 정을 담아내던 그릇이었습니다. 그 속에서 나눈 웃음과 이야기, 그리고 함께 흘린 땀과 눈물이 모여 마을을 더욱 단단하게 이어주었습니다. 그래서 오늘 우리가 기억하는 우물은 맑고 시원한 물만만이 아니라 그 속에서 피어난 따뜻한 정과 삶의 향기이기도 합니다. 하루의 고된 일이 끝나갈 무렵 마을은 다시 아이들의 웃음소리로 가득해졌습니다. 해가 서서히 서산으로 기울고 논과 밭에서 돌아온 어른들이 저녁 준비를 시작할 즈음 아이들은 마을 어귀에 하나둘 모여들었습니다. 그들에게 놀이는 단순한 여가가 아니었습니다. 굶주림과 가난 속에서도 웃음을 잃지 않게 해주던 삶의 작은 선물이었습니다. 먼저 아이들이 즐겨하던 놀이는 제기차기였습니다. 허름한 천 조각과 달아빠진 동전을 엮어 만든 제기는 언제나 인기였습니다. 아이들은 차례대로 제기를 발끝으로 툭툭 차며 누가 더 오래 차는지 겨뤘습니다. 옷자락이 펄럭이고 흙바닥에 먼지가 일어도 아랑곳하지 않았습니다. 제기가 공중에 오를 때마다 아이들의 눈은 반짝였고 웃음소리는 점점 커졌습니다.
겨울철에는 팽이치기가 빠질 수 없었습니다. 나무를 깎아 만든 팽이를 줄로 힘껏 감아 땅에 내던지면 팽이는 빙글빙글 돌며 흙바닥을 누볐습니다. 아이들은 서로의 팽이를 부딪히며 누구 팽이가 더 오래 버티나 내기를 했습니다. 팽이가 넘어가면 아쉬움의 탄식이 터졌고 끝까지 도는 팽이가 있으면 환호가 울려 퍼졌습니다. 봄과 여름에는 숨바꼭질이 아이들의 하루를 채웠습니다. 마을의 돌담, 장독대, 그리고 우물가까지 숨을 곳은 무궁무진했습니다. 꼭꼭 숨어라, 머리카락 보일라. 아이들의 노랫소리가 골목을 울리면 마을 전체가 놀이의 장이 되었습니다. 어른들도 마루에 앉아 아이들의 노는 모습을 바라보며 잠시 고단함을 잊었습니다. 말타기 놀이도 인기였습니다. 아이들은 둘씩 짝을 지어 한 아이는 허리를 숙이고 다른 아이는 등에 올라탔습니다. 말 달린다 외치며 뛰어다니는 모습은 천진난만했고 마을 어귀는 금세 흙먼지가 자욱해졌습니다. 때로는 서로 부딪혀 넘어지기도 했지만 아이들은 금세 다시 일어나 깔깔 웃음을 터뜨렸습니다. 장날이나 큰 명절 무렵에는 널뛰기가 펼쳐지기도 했습니다. 길고 튼튼한 나무 판자 하나만 있으면 아이들은 금세 하늘을 날 수 있었습니다. 한쪽이 내려가면 다른 쪽이 올라가며 아이들은 환호성을 지르며 몸을 던졌습니다. 높이 솟아오를 때마다 잠시나마 세상을 다 가진 듯한 기분을 느꼈습니다. 저녁 무렵이 되어도 아이들의 놀이는 멈추지 않았습니다. 반딧불이 반짝이는 어둑한 길에서도 그들은 서로를 부르며 뛰어다녔습니다. 때로는 작은 개울가에 앉아 돌을 던지며 물결을 만들었고 때로는 별빛을 올려다보며 미래를 꿈꾸기도 했습니다. 가난한 시절 아이들에게 값비싼 장난감은 없었습니다. 그러나 주변의 모든 것이 놀이가 되었고 상상력이 장난감이 되었습니다. 돌멩이는 구슬이 되었고 나뭇가지는 칼이 되었으며 풀잎은 악기가 되었습니다. 아이들의 웃음소리는 그런 소박한 것들에서 피어났습니다. 그 웃음은 단순한 즐거움이 아니었습니다. 전쟁과 가난으로 지친 어른들에게 아이들의 웃음은 삶을 버틸 수 있는 가장 큰 힘이었습니다. 저 아이들이 웃는 한 우리도 살아야 한다. 부모들은 속으로 그렇게 다짐했습니다. 옛날 시골 마을의 놀이는 가난했지만 그 속에는 풍요로움이 있었습니다. 아이들은 놀면서 서로를 배우고 어른들은 그 웃음을 보며 위로를 받았습니다. 흙먼지를 뒤집어 쓰고 땀에 젖고 무릎이 까져도 아이들은 결코 울지 않았습니다. 오히려 더 크게 웃으며 친구와 손을 맞잡았습니다. 그렇게 하루의 저녁은 언제나 아이들의 웃음 속에서 마무리되었습니다. 그리고 그 웃음은 마을을 감싸는 가장 따뜻한 음악이 되어 오늘을 살아낸 사람들의 피곤한 마음을 어루만져 주었습니다. 해가 서산 너머로 저물면 시골 마을의 하루는 서서히 고요 속으로 들어갔습니다. 노을은 붉은 빛으로 하늘을 물들이고 논과 밭에는 하루 종일 수고한 사람들의 발자취만이 남았습니다. 소들이 외양간으로 돌아가고 닭들도 횃대 위에 올라앉으며 하루를 마무리했습니다. 집집마다 부엌에서는 다시 연기가 피어올랐습니다. 어머니들은 저녁을 준비하느라 바쁘게 손을 놀렸습니다. 큰 솥에서는 된장국이 끓으며 구수한 향기를 퍼뜨렸고 작은 냄비에서는 김이 모락모락 피어올랐습니다. 비록 음식은 소박했지만 함께 둘러앉아 먹을 수 있다는 사실만으로도 큰 행복이었습니다. 아버지들은 밭에서 돌아와 손과 발에 흙을 씻고 마루에 앉았습니다. 굵은 땀방울이 얼굴을 타고 흘렀지만 가족을 바라보는 눈빛은 언제나 따뜻했습니다.
아이들은 하루 종일 뛰어놀아 지쳐 있었지만 저녁상이 차려지면 누구보다 먼저 달려와 자리를 잡았습니다. 식탁은 크지 않았지만 웃음은 언제나 넘쳤습니다. 어머니가 된장국을 퍼주고 아버지가 아이들의 밥그릇을 챙겨주며 가족은 작은 방 안에 옹기종기 모였습니다. 오늘은 참 많이 뛰어다녔지? 아버지는 오늘 모를 심느라 힘드셨죠? 짧은 대화 속에 하루의 피곤함이 녹아내렸습니다. 밥상 위에는 보리밥과 된장국, 그리고 제철 나물 반찬이 전부였을 때도 많았습니다. 하지만 아이들은 그 밥을 맛있게 먹으며 행복해했고 어른들은 아이들의 식욕을 보며 마음이 놓였습니다. 가난했지만 그 밥상에는 정과 사랑이 가득 담겨 있었습니다. 저녁을 마친 뒤 가족들은 마루에 앉아 시원한 바람을 맞았습니다. 여름밤에는 풀벌레 소리가 들려왔고 겨울밤에는 모닥불 곁에서 몸을 녹이며 서로의 이야기를 나눴습니다. 할머니는 옛날 이야기를 들려주었고 아이들은 두 눈을 크게 뜨고 귀 기울였습니다. 옛날 옛적에로 시작하는 이야기 속에는 교훈과 지혜가 담겨 있었습니다. 마을 어귀에서도 이웃들이 모여 하루의 소식을 나누었습니다. 오늘 장터에 갔다 왔어? 내일은 비가 온다네. 짧은 대화였지만 서로의 삶을 나누는 따뜻한 시간이었습니다. 마을은 그렇게 정으로 이어졌습니다. 밤이 깊어가면 호롱불이 하나둘 켜졌습니다. 작은 불빛들이 집집마다 새어나와 마을을 은은하게 밝혔습니다. 전기도 없던 시절, 그 희미한 불빛은 어둠 속에서 사람들에게 안도감을 주었습니다. 호롱불 아래에서 어머니는 바느질을 하고 아버지는 잠시 눈을 붙이며 아이들은 그 옆에서 서서히 잠에 들었습니다. 달빛이 초가집 지붕 위를 비추고 별빛이 하늘 가득 반짝였습니다. 멀리서 개 짖는 소리와 풀벌레 소리가 어우러져 시골 마을의 밤을 더욱 고요하게 만들었습니다. 아이들의 고른 숨소리가 들려오고 어른들은 내일을 준비하며 조용히 하루를 마무리했습니다. 옛날 시골 마을의 저녁은 화려하지 않았습니다. 그러나 그 고요한 밤 속에는 가족의 정, 이웃의 온기, 그리고 자연의 숨결이 담겨 있었습니다. 비록 가진 것은 적었지만 사람들은 함께여서 풍요로웠습니다. 그 하루의 끝은 언제나 소박했지만 동시에 가장 따뜻했습니다. 그 시절 시골 마을의 저녁은 우리에게 이렇게 속삭입니다. 행복은 멀리 있지 않았다. 함께 둘러앉아 웃고 함께 숨쉬는 그 순간이 바로 행복이었다.